লাগবো না কিতা? ইনশাআল্লাহ খাইয়াউ যাইমু কাচ্চি। আমরা দর্শকরে কউক্কা, বলে খাইয়াউ আজকে যাইমু। আজকে খাইয়াউ যাইমু কাচ্চি, আপনারা আইউক্কা। দিন ধরি আইছি, বুঝছো নি? 3 দিন ঘুরে আইজকু আইছি। আইজকু আইয়া ভাই, ওখানো সিরিয়াল পাইরাম, ও দোক আছে। দাম দরর আর মাত মাতিয়া কিতা করতাম ভাই, আমি হামাইতাম পারছি না ভাই। লাস্ট মুহূর্তে আমি গেছি গিয়া আমার গার্লফ্রেন্ড আনা খাইয়াও? আনা খাইয়া গেছি। সন্ধ্যা পর্যন্ত ওয়েট করছি, হামাইতাম পারছি না, ওলা অবস্থা। বিরক্ত লাগি আর কি গেছি গি। কাচ্চিটা না আর জীবনে খাইছিলা নি? এখন তো আমরা সিলেট আইছি, অবশ্যই খাইমু। ও এখন আইছি, এখন তো দেখিয়ার, ই তো 3 দিন একবারে লাইন আর লাইন আছিল, এখন তো মুটেও মুটেও লাইন নাই, বুঝছইন নি? ওলা অবস্থা। এখন গিয়া হামাইমু, হামাইয়া গিয়া কাচ্চি খাইমু। ভাই, কিতা কইবা ই কাচ্চি টাইনটা লইয়া? কাচ্চি টাইন আর কিতা কইতাম ভাই, ই যে টাইন, মানে কাচ্চি টাইন দেখিয়া আমি চিন্তা করি আমার বন্ধুন্তরে লইয়া আমি নিজে একটা কাচ্চি টাইন খুলতাম। অবশ্যই। ঠিক আছে নি? মানে গার্লফ্রেন্ড লইয়া অত প্যারা ভাই, মানে ইতা লাইনর উপরে বইতে বইতে, উবাইতে উবাইতে মানে আত পাও ছাড়ি দিছে। গত 2 দিন আইছি, আইয়া পাইছি না, আজকে দেখিয়ার আলহামদুলিল্লাহ লাইন কম আছে, আশা আছে আজকে খাওয়ার। ওলা দেখি সিরিয়াল তারপর থাকবো নি বুঝো? ইলা 2 দিন বেশ নাই ভাই, আর যাক গিয়া এক সপ্তাহ, এক সপ্তাহ পরে দেখবা যেন আর কিচ্ছু নাই। কাচ্চি অইলো গিয়া আজকে তো 210 টেকা থাকার কথা, সবে কইলো, কিন্তু আজকে একটা ধরলো 590 টেকা, একটা ধরলো 200 টেকা, কিন্তু 290 টেকা ধরতো দুইটা, 290 টেকা অইলে 600 টেকা, কিন্তু বিল রাখলো 870 টেকা। কারণ কিতা? আচ্ছা, আমরা তার কাছে জানবো। ওইটা কমপ্লেন করিয়েন আপনারা। এনকু যেন একটা হুনে, ইগু যতক্ষণ তো ভাইরাল করছে না, তখন তারা শান্তি নাই। তো এই জিনিসটা কিন্তু যদি ফ্রি অইতো, তে এক কথা আছে, কিন্তু টেকা দিয়া খাওয়া লাগে, লাইনো ধরিয়া খাওয়া লাগে। তা আমরা বাঙালি ইস্যু ঠেলায় সব বলিলাই, এক দিন পরে নু আরো কিছু আইলা, ওটা বলিলিমু। অত এইভাবে চলে। দেখউক্কা, কিছুদিন আগে আপনার দা ডিনার একটা নাম আছিল, ফেসবুকো হামাই গেছে না দা ডিনারর লাগি। কিন্তু তারা কই গেছইন? এখন তো বর্তমানে তার নামগন্ধ নাই, আছইন জাগাত কোনো মানুষ নাই, গেলে গিয়া দেখা যায় যে তারা মশা মাররা। তবে তারার প্রতি আমরা অনুরোধ, তারা যেন মানে যারা এখানো আইন, তারা সঠিক সেবা দেইন, এমনকি সঠিক খাবারটা দিতা পারইন। জি, জি, জি। কারণ মানুষ শুনিয়া আইছে, কারণ সিলেটের বুকে কান্ডা চট্টগ্রাম আমরা কইছিলাম, কারণ মানুষজন জানিয়া তারা সুস্বাদু খাবার শুনিয়া আইছইন, তারা যেন সঠিক সেবা দিতা পারইন, আমরা সেই আশা, সেই প্রত্যাশা রাখি। ভাই, আমরা একটু বারোই যাই, সিরিয়াল দেখাই, আর ভিতর কিতাও দেখাইতাম, ভিতরে কিন্তু সবাই খাইরা, আর এখানে নারী পুরুষ অনেকে আছইন, তারার ফেস আর না দেখানিটাও ভালা। আমরা একটু বারোই যাইমু, বারোই বারোই একবারে নিচে যাইমু, গিয়া অবস্থান জানাইয়া হয়তো বিদায় নিমু। চাও ভাই, আমার মুখে চাও। বুঝছো নি? নাই ছিল, আজকে নাই। বাক্কা দিন ধরি আইছি। বা গত 17 তারিখ থাকি খুলা অইছে না নি? জি, জি। 17 তারিখ থাকি খুলা অইছে, 17 তারিখ থাকি খুলা অওয়ার থাকি আইজ পর্যন্ত 17, 18, 19, 3 দিন গেছে কি? 3 দিন গেছে কি? এর বাদে আইজকু আইছি, আইজকু আইয়া পাইরাম, ও দো সিরিয়াল ভাই, ও দো কিলা সিরিয়াল। মানে নু অপেক্ষা করলে সিরিয়াল আরো করে যাইবা। ও ভাই, আর ইনো খাইতাম নায় তো, যাইরাম গি হাটো। ইনো আর খাইতাম নায় তো। কাচ্চি ডাইন তার ই নাম ধরিয়া রাখতো পারবো নি সিলেট, কিতা মনে করেন আপনি? রাখতো পারবো না নি ভাই, দেখউক্কা কিলা অবস্থা। মানে তারা ই নাম ধরিয়া রাখতে অইলে তো সঠিক পুরা, সেবা দেওয়া পারবো, পুরা পারবো ভাই, কোনো অসুবিধা নাই, পুরা পারবো তারা। 2 দিন তনে লাইন ধরিয়া ভাই, এখনো কোনো চান্স নাই ভাই। দেখা যাক। নানা, কিতা খবর? দেখা যাক পরবর্তীতে কিতা হয় ভাই। তারা যে পাগল অইছে, আমরা পাগল নায় ভাই। সিলেটর মানুষ তো ভাই কিছু রইছে না আর ভাই। কেনে ভাই? ওই যে এটা লাইন ধরি খাওয়া। তো খাবারও লাইন গেছইন ভাই। খাবারে তো ঠিক আছে ভাই, আর তো রেস্টুরেন্ট নাই নি ভাই। মানে কাচ্চি ডাইন তো আর সব জাগাত নাই, বা সিলেট নাই কওয়া যায়। নাই বলিয়া সিরিয়াল ধরা লাগে নি ভাই, ইনো না দিলা চাউল বাটে ভাই, চাউল ওলা ভাই খাওয়া লাগে নি। ভাইর গেছে লাগে চাউল বাটার লাগান, ভাইর গেছে। না ভাই, বাস্তব যেখান, খানি জীবনে খাইছো না নি ভাই। একটা তো সিলেটর মান সম্মান আছে, বিরিয়ানি নাই নি, হাজি বিরিয়ানি কত জিনিস আছে, এই যে অবস্থায় মানষে লাইন ধরি খাইরা, এটা তো একটা সিলেটর তো। ভাই যাও না। ভাই, কিতা যাইতাম ভাই, আমরা যে একটা হুজুগা বাঙালি, আমরা টেকা দি খাইতাম ভাই। ইনো রইদর মাঝে উবাইয়া কেনে আমরা লাইন ধরি খাইতাম, ওকে চাই। খাবার তো বালা খাবার। বুঝছি তো বালা খাবার, তারপরে 2 দিন খাইলে বাদে কি তুই শান্তি শৃঙ্খলা ভাবে, কুল ডাউন অইয়া। ই কেনে উড়া তারা কইরা, মাইরা দইরা ইতা কথা হোক চাই। কালকে তাই দেখরাম ভাই, কয়েকদিন থাকি দেখরাম যে আপনি যাইবা কাচ্চি ডাইন অবস্থা। আপনি কোন দিন যাইবা? ভাই, যাইমুনে যেদিন খবর রিজেকে তারপর দিনও যাইমু, কিন্তু তার রিভিউ দেখছি যে তারার গুণগত মান এখন বর্তমানে অতটা বালা নায়। আগে বালা আছিল, ঠিক আছে, চিটাগাং ব্রাঞ্চ, এর বাদে ঢাকা ব্রাঞ্চর মোটামুটি বালা, কিন্তু ইনো যে অফার দেওয়া বাদে, 30% অফার দেওয়া বাদে গুণগত মান কিন্তু কমাই লিছে। আমি নিজে খাইছি, নিজে রিভিউ দিলাম। মানে কমাইছে মনে করেন? আমি মনে করি মানুষের ইনো পপুলেশন বেশি, ভিতরে মানুষের মানে congested area, plus অইলো লাইন ধরা লাগে, প্রচুর লাইন ধরা লাগে। তারা তো বুঝে যে এখন লাইন ধরি লিছে, তারা পপুলার অই গেছে অলরেডি। এখন যে কোনো রকম ভাবেও তারা একটা চলবো। তারা অফার যে 30% অফার, 30% অফার দিয়া মানুষের একটা হ্যারাসমেন্টও ফালাইছে। আর যেরা গেছে 30% দেখিয়া, আমি মনে করি তারা 1 মাস থাকি টেকা জমাইছে এক কাচ্চি খাওয়ার লাগি। অপেক্ষা কররাম। উপরে গেছলা নি? গেছি ভাই, উপরে গেছি গিয়া বইতে বইতে আইছি প্রায় 1 ঘন্টা অইবো। পাইছো না? পাইছে না ভাই, যাইমু একটু পরে, একটু রেস্ট লইয়া যাইমু। আমি একলু অইছি ভাই। বন্ধু বান্ধব? বন্ধু বান্ধব তারা কয় না লাইন অবশ্য বোরিং, তুমি গিয়া খাইয়া আইও পরে, আমরা খাইমু পরে। আজকে খাই